ပရိသတ်များအားလုံးပဲမင်္ဂလာဒီကနေ့မှာကျွန်တော်တို့ရဲ့ channel လေးကနေတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူဇေယနာယာမညာရေးသားထားတဲ့အောင်မြတ်တာနဲ့လွမ်းငယ်ဝေဝေဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်တင်ဆက်မှုလေးကိုမစခင်မှာပရိသတ်တရားကျွန်တော်တို့ရဲ့ channel လေးကို like and subscribe လုပ်ထားပြီးတော့တင်သမျှတွေကိုသိနိုင်အောင်လို့ဘေးနားက notify bell လေးကိုလည်းနှိပ်ထားပေးကြပါဦးဗျာဒါဆိုရင်တော့တင်ဆက်မှုလေးကိုစလိုက်ကြရအောင်ဗျာတန်းလုံးဖြူရွာဝင်ဝါမှာရှိတဲ့ဦးချက်စုရဲ့ပိန်ကြားရေးဆိုင်လေးမှာတော့နေတန်းတပြားမရောက်ခင်မှာရင်လူတွေပြည်နေခဲ့တယ်။ရွာနီးချုံးချက်မှာထတော်များစွာရှိပေမဲ့ဦးချက်စုပိုင်းနဲ့ထတော်လောက်အရသာကောင်းတာမရှိတာကြောင့်ရွာကလူငယ်တွေပြင်တခြားရက်ဝေးရန်ကြီးကရွာကလူတွေပါလာရောက်ကြသလိုထိုးပွဲရိုက်ပွဲတွေကလည်းဦးချက်စုထန်းတော်ကသာအစပြိုးခဲ့ကြတယ်။အခုလဲတန်းလုံးဖြူရွာရဲ့ရွာကလူမိုက်တွေဖြစ်ကြတဲ့တိုင်မောင်းတို့အဖေကသူတို့နဲ့ဘေးချင်းကမှထိုင်နေတဲ့ရေနာကုန်းရွာသားတွေကိုဘူးကြည့်ကြည့်နေကြတယ်။ဒေါအမင်းနဲ့ဦးချက်စုကစူဖြိုးနေတဲ့လေကျွက်ခင်တကောင်ကိုခုတ်ထည့်ပြီးအနားကိုယူလာကတိုင်မောင်းငါ့ကိုတနာရင်ပြဿနာမရှာနဲ့ပါလားကွာ။ရော့ဒါမင်းတို့အဖေအတွက်ငါလက်စား။ဦးလေးချက်စုကတုတ်တို့ချိတ်ကနေရှိပြဿနာရှာမဲ့သူတွေလို့ထင်းနေတာပဲ။တုတ်တို့ကကိုစည်းကိုပေါင်းနေနေရသူတွေမှာကျုပ်တို့မထီးရင်ကျုပ်တို့ကလည်းဘယ်သူ့ကိုမှမထီးဘူးအေးပါငါသိပါတယ်ဟောင်းလေးမင်းတို့လည်းတိုင်မောင်းကိုအမြောက်ပေးကြနေကြလားဦးချက်စုကတိုင်မောင်းဘေးမှာရှိနေကြတဲ့သူတွေကိုလေးတံမမနဲ့ပြောပြီးချမ်းတဲ့တွေကိုပြန်ဝင်သွားခဲ့တယ်အဲ့ဒီအချိန်မှာမလန်းမကန်းမှာရှိတဲ့ထရေဝိုင်းကလူတယောက်ကအပေါ်သားကိုတိုင်မောင်းတို့ဝိုင်းသားကနေဖြန်လာစင်းပေါ့ကြောင်ရဲ့ခြေတော်ကိုအမတ်မတင်တိုင်ပြီးသွားခဲ့တယ်ဟောင်းမင်းမြင်ဘူးလားမစောင်းလုံးကြနေလားဟမ်ညာတောင်းမှာပါရင်ညာကျွန်တော်မမြင်လိုက်တော့ပါတကယ်တောင်းမှာပါရင်ရပါတယ်ကောင်ကြီးဟာပေါ့ကြောမင်းလဲတော်တော့ဘိုးကမမြင်လို့တိုက်မိညာလို့တောင်းမှန်နေပြီပဲတခြားဝိုင်းကလူတွေကတော့ပြဿနာတက်မယ်လို့ထင်ထားပေမဲ့အခုလိုပြေးပြေးလဲလဲဖြစ်သွားတော့ခါးကြောင်တွေချိုးကြောင်တွေဖနက်တွေကိုပြန်ချကထရင်ပြန်တော့နေခဲ့ကြတယ်တိုင်မောင်မင်းကလေကျွတ်တကောင်နဲ့ရွာကန်လူမိုက်ဆွဲကောင်လဲကျင်တာလားဒီကောင်ကငါ့ကိုတမင်ဝင်တိုက်သွားတာကွာပေါ့ကျော်လူမိုက်ဆိုတာတိုက်တယ်လို့ဆိုးလို့ရတယ်ရမ်းလို့ရတယ်ဒါပေမဲ့တမင်တက်တက်လောက်ကြနဲ့မတော်တဆဖြစ်တာကိုခွဲခြားတတ်ဖို့လိုတယ်ကွာအခုမင်းကလူမိုက်နဲ့မတူခွေးယူနဲ့တူနေတယ်မင်းငါ့ကိုစော်ကားတာဒါတော့ဆုံးဖြစ်ပါစေတိုင်မောင်းကထရေခွက်ကိုစက်ကနေမောချလိုက်ပြီးထတော်ပြင်ဘက်ကိုထွက်သွားခဲ့လိုက်တယ်။ဟေးတိုင်မောင်းဘေးသောင်းလို့လဲကွာ။ကျဲတကောင်ကိုပိုက်ပြီးလမ်းလျှောက်လာတဲ့ကိုဖိုးခွေးတို့ဖဲကလမ်းနှုတ်ဆက်တာမို့တိုင်မောင်းကရွာရဲကိုလက်ညှိုးထိုးပြကရွာရဲပြန်မလို့ဗျ။ကိုခွေးတို့ကဘယ်လဲ။ချောင်းကလေးခွေးမှာကြက်ဝဲရှိလို့ကွာ။ဒီဘဲမှာတိုက်တိုင်းအောင်ကိုပွဲထုတ်လို့လေ။ဒီကောင်လေးကောင်းပါရဲ့။ကြီးကဘလောက်ခေါ်ထားလဲဗျ။အားတော့တောင်းလို့တော့မှန်းထားတယ်။မင်းရောဆက်တူပါမလို့လား။ကျုံမပါဆက်မရှိဘူးလေ။လိုက်ဆိုရင်တော့လိုက်ခဲ့ပေးမယ်။မင်းပါတော့ပိုကောင်းတော့ပေါ့ကွာ။ဒါနဲ့ပေါ့ကြော်လို့လည်းမတွေ့ပါလား။ဒီကောင်လေးထထောထဲမှာပြဿနာရှာနေရောပေါ့။အေးပါ၊ဒါပြင်းလည်းမခေါ်တော့ပါဘူး။ကဲ၊သွားကြရအောင်။တိုင်မောင်းတို့ကြက်ပွဲရင်းရောက်တော့လူကအတော်ဆုံးနေပြီမို့အချိန်မစွဲတော့ဘဲတိုက်တိုင်းအောင်ကိုလှုပ်ပေးတင်တာလှုပ်ပေးပြီးတည်ပေးလိုက်တယ်။တိုက်တိုင်းအောင်ကလှုပ်ထားစမ်း။ရံမျိုးအောင်နဲ့ဟေးတိတ်ထောင်းစမ်းဖိတ်သားကြီး။နှစ်ဖက်ချက်ဆွဲတွေရဲ့လက်သီးလက်မောင်းတန်းပြီးအာပိတန်ဘေးကောင်ကြီးလောင်းချေးတင်ထားကြတဲ့သူတွေရဲ့အာပိတန်တွေကကွင်းတစ်ခုလုံးစူညံနေခဲ့တယ်။ဒီလိုနဲ့တတိယချီလာအရောက်မှာတော့တိုက်တိုင်းအောင်ကရံမျိုးအောင်ရဲ့နားစကိုဆွဲလိမ့်ပြီးခုတ်ချလိုက်ရောဘိုးကောင်ကမြအော်ပြီးစီးပြင်ဘက်ကိုကြီးပါလီရော။ချက်ပွဲမှာကချက်ပြေးတဲ့ချက်ကအရှုံးဆိုတော့ကိုဖိုးခွေးတို့အနိုင်ရပြီးလောင်းကြီးငွေရီလဲမျိုးမျိုးမြက်မြက်ရလိုက်ကြတယ်ဒါမေးအတွက်ထရေဘူးအမေယူပါဦးဗျာကျုပ်ကပြေးနေတာမို့လိုက်လာပေးရပဲရှိရာယူပါကွာမင်းအတွက်မဟုတ်ရင်တော့မင်းအမေအတွက်တခုခုဝယ်သွားလို့ရတာပေါ့ဟုတ်သားပဲတိုင်ပေါ့ရာယူလိုက်ပါကွာဒါဆိုလဲပြီးရောဗျာတိုင်မောင်းကနိုင်ချင်းငွေတချို့ကိုယူပြီးအိတ်ကတည်းထည့်ထားလိုက်တယ်ဒီလိုနဲ့ကိုချက်စုထထောနာကိုရောက်တော့လူရီရုတ်ရုတ်ကဲတဲ့ဖြစ်နေရကြောင်းဗာများဖြစ်လဲဆိုပြီးကြည်လိုက်ရ
ยังไม่มาทานอะไรเลยตีสองนี่เนี่ยป้าจอยเนี่ยมีสูงมีอะไรอย่างไรฮะทำรูปยี่ด่าเลยอุ้ยเชื่อสูจะทำรูปยี่ด่าเลยรู้อะไรออดันทำรูปทั่วจีอ๋อนี่ยาลูกตั้งเงี้ยนี่บีตัวเบี้ยงทานเลยทุกตัวเลยตีละใจมองแต่งาจอดาจอมมาเช่นนี้เดี๋ยวตาเรียจะเสียเสียตัวนี้แก่มาเลยกูใจมองว่าเลยกว่าป้าจอยรู้ทานเลยทุกตัวเลยรู้ฮะ ตู้เขาเล่าใจกว่าอะไรด้วยฮะที่กองนี้อยู่เจ้าตั้งนามชาบุอาจารย์เจ้าเปี้ยวชาเกล้ากว่าฮะว่าผู้กูได้มาป้าจอยรู้ว่าตัวบ้าตาตัวที่ตั้งเนี่ยฮะเจ้าผู้กองว่าปอดามีเบี้ยนเอาเสียดลูกบาลูโน่เนี่ยจานเอวินทูตานะเว้ยเฮียจอยไม่เอาไปรู้ที่จะตีเนี่ยเลยฮะกูได้มาโน่อันนั้นไว้มาจะนอนเนี่ยมองจะใช่เนี่ยเลยเนี่ย เชื่อใจกันยังสั่นลงเนาะพาลูกยามมาตีพี่ตัวนะนับปีจีกันนี้เนี่ยเอาเท่าไหร่เนาะตัวก็เป็นอะไรสักตีละอ่าเราไม่ตีแต่ว่ามันสิลูกพี่อะไรกว่าไม่รู้เป็นยังไงสักตีอะไรยังคงความมีมีอย่างไรแต่เมื่อเราได้ยินจริงว่าเป้าจรูนเราหน้าไทยนี่เองเป้าจรูนตัดตอนนี้ตัวเองก็จีว่าอย่างมีมือเลย ตัวว่าจีวายาสวดตีจ้าละตีจ้าเรื่องอาจจะไม่เปลี่ยนอะไรไปไหมจีวายาเป็นตัวเรื่องอะไรตัวอยู่ที่กับเจ้ามาไม่ยิ่งจ้าเปล่าไม่เอาจริงนะกูอยากมาละเข้าไปเลยกูได้มาโนบีอาไว้มาจะนั่งรถไถนี่อ่ะปะจีวายาก็เกาหลีอ่ะเนี่ยอายุที่เราเป็นอาตั้งเงี้ยเจนี่กูแต่ตัวยาเรื่องดูกว่าได้มาเงี้ยกูแค่เจนี่เจวีจะตัวเรื่องนี้เปลี่ยนเจ้าตัวอะไรจริง ไอ้นี่ก็สาวิตใจมองดีอ่ะเป็นมาตัวเราไปงั้นจีเอาดาวดาวยานี่เอาตัวนี่เรียอะไรแต่ไอ้สาวิตพี่บินนั่นล่ะเราจะมาเราใจมองสิ่งกูเพื่อไปยาวชาอะไรใจมองไม่ใช่นะกูอยากจะตีบินละพาเจ้าเนี่ยไม่เอาลูกตาเด็กอ่ะเป็นมาเนี่ยสุดอ่ะพี่อยากให้เลยใช่นะกูอยากอะไรไม่มีอ่ะไม่มีอะไร อะไรอ๋อมันนี่จ้าดาวดูขยันดูตีบีเจ้าเป็นอาชีพอะไรกูบอกเว้ยตัวเองเสียมาเพี้ยจ้าเลยยาเป็นบุรุษก็เป็นมาเสียใจจริงจ้าเนี่ยลาวไม่ทัวร์อยู่เปล่าเลยประตูทัวร์เองสอดตียาวเลยตียาแค่เราคู่ที่มันมีได้บุ้งเลยกูโดนลาวเปล่าจีรุติมาเลยกูบอกเว้ยจ้าเนี่ยเป็นมาอีพี่เอาเนี่ยคู่จังหัวไหลตันเลยจะมาตี ไม่เลยตีเจ้าจ้าล่ะตีเจ้าว่าเลยที่กองโจ๊กสิ่งเลยแต่เชิงเชิงยาวไม่จบตีแต่เมื่อไอ้เนี่ยมาใช้ชาเลยงั้นจีเอาท้าก็จีเอไม่จอรีเท่าไรที่แองก็ใช้เท่าไรจริงแต่เมื่อไอ้พารีลูกจะเนี่ยอันนั้นก็เนี่ยยุติเย่ช่วงนั้นเรียนแต่เจ้าแต่เมื่อเลี้ยงจีเลยยาวไปหาส่วนอะไรกันก็การชาเลยไม่เห็นพี่ตัวก็มีอะไรอย่างเลยว่ามันจะมั้ง เฮ้ยก็นี่ว่าไม่ใช่ละนี่เป็นสหายจากในอุปนิสัยสิ่งที่ตีเลยตีเลยเบี้ยวนี่มาในรอบไม่ยาไปยาส่งเงินมาสู่เลยแก่มาหรอใจมั้งอะไรกันเลยเบี้ยวทำไม่เนาะนี่ก็เอาสิ่งนี้เอาเลือดดันให้นี่ยามาทุ่มท่าในเจ้าง่ายไปเจ้าทุ่มได้ไหมไม่ยาไปเช่าเบี้ยวนี่อะไรเนี่ยไปยาส่งเงินเสียสิแก่มาเนี่ย ตอนนี้เมื่อไหร่ใจมองกูมีสังทุกข์จีไรบีเพียงส่งแก่ยังทัดตัวเกลี่ยได้เจ้าดีเหตุทัดบอลอะไรคุยเอาแต่เจ้าไอ้เปล่าดูเสียเสียพี่นี่เหตุใจมองดีอ่ะสักหนึ่งทัดใจได้เจ้าคุยเรื่องไอ้น่าด้วยมาเฮานี่วะนะบางอย่างเชื่อว่าได้ใจมองก็ใส่ใจก็เยียวยาไอ้เนี่ยป้ากันในช่องจีไรยามาอามาดูเรื่องมาเล่าช้าเนี่ยลุยได้คู่กูมีอะไรอย่างไร ไอ้ลูกยังก็เชื่อสิ่งนั้นเลยยาวๆอันนั้นมาสิ่งที่เป็นปกติเสียเช่นนี้ก็จะเวลาเองอะไรที่มาเราใจมองก็ในยามมาใช้ท่าในทางกูอัตภาพอยู่บีแต่ก็ไม่น่ามาเป้ากันเช่นนี้ก็สังจีนี่เองใจมองนี่จ้ากันมีปัญญาเรื่องนี้อะไรไอ้ลูกมีแต่หัวชั่วหน้าเองอัตภาพในใจอยู่เช่นนี้เวลาเรื่องตัวเช่นนี้ก็ทบทวนต่อหน้าจ้าใจมองต้องได้เช็คข้างในบีอยู่ ไม่ยังแต่จะลูกก็ทับที่ตัวบีบีอ่ะเบี้ยงเลยไอ้ยูตะคุกกระดามยาละ
Takola dah mian lah ramah piot aku. Aku lo ame dah jauh tu tapi. Kekeke, si Shobi ay lai jauh. Ame ay dah kari yo deh cah payah wari. Juga ame ni nak jauh tenai macam ni ya no. Iba, si Shobi lai jauh no. Time mana mungkin pihak tu sekarang jauh jago naya ma piot topi ay yari piot wui ke lai je. สิ่งที่เราหนีทับบอลอะไรเช่นเดียวกับไอพี่คนนี้เด็กพวกเขาจงที่เอาไม่ว่ากูสักคนหนึ่งสวยงามช้าทันเลยเจ้พวกเราไปพี่ลุงเนี่ยเช่นเราลูกก็เดียดได้ไหมอเมริกาเลยพวกเขาต้องสกัดจากสิ่งเหล่านั้นมาช่วยเราเนี่ยไปเอาไหนกูไม่ยินเลยเจ้เช่มาดูเรื่องนี้เพียบเพียบกันเลยลูกยี่ตะคุกไม่ลายอะไรพวกเราเนี่ยเล่นแต่เนี่ยจู่น่าจะสอเอาเห็นเลยเจ้เดียวมาเก่าเนี่ยคนเราบ้านโน้ลาบี แต่จ่าเรียบกูจีไรยาลูดิอาไม่จีบลูเลนีนาโกโอ้ดูว่ามีไรยาเลยเฮ้ยไม่มาดูเลยมองสมากาแต่ปีบีเสียบอกกับเซนตัวเรื่องยืนอยู่ในตู้สีกาเล็กเนี่ยอยากกูทั้งหลังเลยอ๋อที่ก็มาถามว่าเหรอมองสมากาแต่บางกูจะชาร์จเนี่ยพี่เอ๋อพี่ออนไลน์พี่เมย์พวกกันทุกมองเขาเนี่ยคนละโลกาจะอยู่เหรอแบบยาวไปพวกกันเนี่ยคงเซนตัวเลย เฮ้ยลูกเล่าเช่นยังเท่าช้าเลยสิมาช้าอีกจุดเดียวมั้งเนาะพวกเรานามแค่ไหนที่ก็ว่าตะคุลาทำยาละมาตีเดียวฮะอะไรเช่นเสียบอมาสีนี่เดียวมีแต่เส้นลาบีอ๋อที่เช่นยี่ด่าเล่าเช่นนี่ไล่ตัวนี่บ่ท้องยี่ลูกก้าวหนอพี่นั่นลูกก้าวมาหอยจิตละยามละเสียขนาดนี้บ่พวกเราเย่ตัวบ้าพี่เลยเอเจน่าท้องยา เฮ้ยไม่ยอมเจ้าละยังพี่จ้ะคนเราอะน้ำมาสีเดียวเจ้าแค่ตะลุงกูก้าวไปงานช่วยยิ้มไม่ไรเจ้ามาเจ้าก้าวหัวยาวมาหนีไปที่เจ้าอภินิมกรพิลุสีสียาลาเป็นอะไรมาสีสียาลาเป็นอะไรด่าเนี่ยบ้าละมาเข้ามาเลยอ๋อสีสียาเดี๋ยวไม่ยอมด่าเนี่ยจะไปข้อมันดูลาบ้าที่เกี่ยวกับอะไรวะนายยาละเดี๋ยวเทล่าน่าสุดหรอดูอาเมียก็สังเกตมา ไม่ไหวเลยจะเป็นเรื่องนี้เนี่ยคนละไอ้ที่ก็ไม่ได้มาเปลี่ยนลูกว่าหรอเนื้อตัวจี๋ก็แค่เนี่ยทุบละบางสมัยสกัดจากคนละก็แค่เนี่ยทุบไม่เห็นเปลี่ยนอะไรอ่ะมันใช่เปล่าไหมจะดูดีเอาตัวบุตรชะลาละวะไม่เอาบาลูดูได้เช่นอะไรตัวเนี่ยตัวบ้าบ่อยอ่ะเจ้าเย่กูเอาไปดีเอทีใจเข้าใจกูว่าเลยอะไรสิเนี่ยพี่แกเรียนลาวิสูงด้วย ถ้าจะลูรีว่าเปลี่ยนตาบุจูซากีรับไปไม่ใช่กันเลยสิมาเกาหลีรับไปทำไมลูจะทำมาเกาหลีให้กันยังเตียงเล็กเงี้ยยามาไม่เตียงเล็กจะเป็นเนี่ยจะเป็นอันยูดีวิจังสิสิเงี้ยยามเองวะเจ้าหน้าเลยบ่าวน้าเลยมาเล่าจ้าบ่าวเอ๊ะน้าจะกัดเชลล์ยี่เล่ไม่ใช่เนี่ยไม่แก่ไม่คุณไม่จ้างงานแล้วมาเช็ดที่ตัวเราจ้างยังไง บอลูตาวยูมาเลสุดาเปล่าเจ้ามันจะโมเลนันเนี่ยพี่อ่อนเธอไปบ้างไหมไม่เนี่ยเล่าอย่างมาฮะที่นี่อย่างมาขนาดไอ้ไรพูดไปมองสมองกันสักหาสมีเปล่าเนี่ยภาษาอังกฤษก็เนี่ยทุ่งชาลายาท่ากันชาเลยดูเปล่าคุยกันแต่ที่เลือดตัวเองเสียที่ก็น้ำมันเลือดพูดเปล่าเอาเยอะนะตัวเปล่าเลยว่าที่อ่อนเนี่ยตีเลยถ้าจะฟังว่าเป็นเปล่า กูดีกว่าพูดเรื่องเลยเสียมาเราสมาบีบีสุดเสียบอกข้อเท็จจริงมาตัวที่ยาละมาดูเรียกกูตามสิมองสมารู้เลยแต่ที่เรนี่เดือดกูเสียบอกข้อเท็จจริงแต่มาจู่เนี่ยชี้ท้าเลยจริงสุบารุก็มันเนี่ยอายุได้ชิยาวได้แต่ที่ไม่อยากตีหลังโอชี้ท้าเลยจู่เรียกกูพีบีบีเจ้าหลวงพี่ยาวกูจะน่าเกลียดจริงเอี่ยมยาไม่ไหวเลยเว้ยที่เรียกกูแค่สายเอง ไล่เช่าไล่ยังไงเอาเมียตาค่ะให้กันเนี่ยได้เช่าชีไล่ไปอ๋อยาเทนุยาโรลูซูลูไม่ได้คู่ที่ไม่ยอมดีบ้านะไอ้ลูกเชี่ยวไล่ไปเลยยาเทียวเราแทนไม่ลงเลยก็ท้องผิวผิวเรื่อยเต่าช้าหน้าเมียโนพวกกระทงงานนี้เสียแทนไม่ได้ท้องเต่าชาลูที่ว่ากูแทนท้องผิวเราลูกคนละที่กำปั้มว่าเชี่ยวไม่เปลี่ยนดีแทนไม่ท้องเต่าเดือดสระฮะตัวเป็นกูเป็นแม่ไม่ยอมเล่าช้าหน้าฮะ
Talam juga surah bayi cina ya kau ni orang ni mati. Bukalo, mesti je yang ramai mahu tuai tu, mesti bawa. Siapa ni seno ti mah? Kebi, orang ni yang mian. Amya taka pukat tunggu cibi tak kaca sah jimat lagi baru ni. Alih yang dulu lirik cah seni ni nenek cinta baru. Talam juga liga lusa ka tak wen lagi ni. Mio dulu lusa ni ni. มองสิได้แต่คู่สิชาวมาเราเมืองสมาร์กันเองยานี่ไม่ไม่เป็นเรื่องวิ่งที่เอาอย่างนี้อะไรเฮ้ยคุณยามาดูดูมาหนิสมาตัวมาหนิมาหูเลยตีชาวอาเมียตาสกัดจาร์เราเมืองสมาร์ตัดที่เปลี่ยนเวทีสวยทารีลักก็เลือกไปเลยจีดีเลยยูนี่จ้าจังจังจังเลยกว่า เช่นว่ามีอะไรอยู่ที่นี่จ้าไม่ตัวอ่ะมันตัวเองเนี่ยเมียตาหนีจะมาใจมั่งยังตอนไม่ได้สักข้าจ้าเอาเมียตาสิจูบลาบีแต่ว่ามีอะไรยังสนิทกันเข้าไปจานนี้เมนูอ่ะตัวเองตีไปไหนที่เขาเรียกมีอะไรยังตาบ่ฮ่าฮ่ามีอะไรยังเมียกูว่าเรียกท่าเงียบบ้านะ มองสมาร์กใจมั่งกูท่าที่ท่าลุน่าเรียนแล้วเนี่ยแค่เจนเจนไปเพื่อท่าอะไรเจ้เฮ้ยดูเจ้ากูรู้สักไม่ที่ดูเรียบมาดูเลยเมย์น่าเลยอ่ะอเมย์เอี้ยมาเสียงยังไม่ที่อาเอเดอร์เลยเอ็งหัวไหล่เขยจ้าวะตอนเมื่อที่ยังสกัดจ้าใจมั่งกับป้ามาหน้ามาเลยเรื่องเนี่ยแล้วกันนี่ไล่ป้าหน้าเฮ้ยเอี้ยวจ้าตอนเมื่อที่ก็เอาเมียตาลูกจีบีจ้ากูมีอะไรทว่าทว่าลาบีจ้าชอบกินยาวจ้า ตัวจอบยังเลยตัวอ่ะอเมริกาเอ็นส่วนเอ็นตาไปลงที่เกล้าอะไรเช่นกูมีอะไรพ่อเลยมาเสียอย่างนั้นกูยี่ป้าแต่งอ่ะจะมาในเอ็นเอาจับไปเองจับไปไหมเอ็นเอาจับไปยี่ป้าเราจะมาไหมตัวอย่างนี้เจ้าเชื่อมันแล้วเจ้าเกิดตัวนี้ละกูที่บ้าไปเช่นตัวอัตชันเลยสิ่งนี้ที่เราสูบเปล่าเปล่าตัวกูรู้แล้วก็มาเสียอ่ะ แต่แม้จะเช่นเช่นที่ยัดดีดาวตัวเปลี่ยนเช่าทำอะไรไหมอเมย์อเมย์พี่รู้อเมย์อยากจะงงงงเลยเรื่องสงสารสูตรแต่มองสกังกูทำไมจีบ้ามาเพื่อมาพี่เป้เองงานนี้ก็ไม่ต้องเองขนาดนี้เราหาเงินในบีพี่เจี๋ยช่วงที่ตัดลงก็ช่วยอยู่นะพี่จ๋อตัวมาช่วยตัวเองตีอารมณ์จะมาเอาไปตัวเองเนี่ยติดตาลีมาแต่เช้ามาเราตัวสวยเลยสักอินเดชูสินีไป อาเมียตาเลยทำไมจีบีเนี่ยย้อนติดตาบุกเพื่อนจีนเลยยาวสวยเลยสักอินเดชูเนี่ยยิ่งสวยทับีตาอินสมาริโกมีจุดอะไรอย่างนี้ที่เจ้าหนูตามเช็ดตัวมาตีเหงาตัวพี่จังป้ามาตีเก็บเอาจะมากรายงานเลยมาเปลี่ยนเก็บเลยป้าจังมาเปลี่ยนเก็บเลยที่ว่ามาอย่างจีบลูกกูยิ่งเก่าทำไมจีบตีสมัยมาจะมาเปลี่ยนเก็บเลย จะมาเปลี่ยนอะไรตัวเปลี่ยนอันนั้นนี่ทุกคนทำมาส่งยังไงไม่ได้แต่เจ้าเงี้ยเรียกอันนั้นมาเป็นสิ่งอันนู้นได้แค่ไม่เอาตอนเมื่อเดือนสกัดเจ้าใจมองกับเมียลงกูแค่เจ้าเจ้าไม่ไปเอ็งเปลี่ยนไปกูเงี้ยจริงๆเลยใจมองไม่เปลี่ยนไม่บูเจนละบรรลุเปลี่ยนอะไรจ้าเลยเปล่ากูเปลี่ยนว่าไม่บูเจนเลยตัวสีบ้ามันละสีบ้าเลยจะน่าสู้เปลี่ยนไม่เจ้าพวกเราได้ดีนี่จ้ะมองกัน ที่เขาเอ็งเขาขอว่าอะไรจ้ะอาเมียตาสกัดจ้ะมองเขาเงาพวกเราพวกเขาเช่าเส้นทางกันเลยอะไรเช่นว่าเจ้าก็พิวมีอาวุธปาลูยามเลยไม่มีที่อารมณ์ใครเนี่ยจะเลี้ยงปาลูยามเลยสุดาพิวว่าเจ้ายาวจ้าเปล่ามันเลี้ยงไหนมือสุดาไม่ใช่ฮะยานี่อาตีซาลีไปเฮ้มองสมาร์กตาบอดจ้าสับยองยินลักขุนชาตีบาลีอยู่ ไม่ได้เนี่ยคนนี้ตีลาสาวที่ยามแต่ตลอดสามเท่าไหร่นะแต่คุณรู้สิเหรอเปล่าที่อาบ้านเจ้ากูตาผู้เจ้าสี่นี่ก็จะกังสี่นี่เจ้าตีลาสาวนี่เองตัวนั้นไม่รู้เรื่องมารู้สี่นี่เดี๋ยวมีอาการแบบนั้นแบบนี้มาไม่อยู่ในพยานในมัธยสิ่งเดี๋ยวสุดเลิกไปเปล่าสุดไปเลยดีนี่อาสาวไม่เลิกไหมไม่เสียใจแต่ในเรื่องส่วนนั้นเลิกว่า อากูจะกูเล่ากูเดียวกันโมเนสีจะวิ่งไปไหนแต่มองทัดดาร์มองสมาร์กเอี้ยมาสิเหรอพวกเราสิเส้นทางไปอ๋อพวกเราไม่พาลูกไปเล่าดูมาด้วยจริงอะไร
现在是哪几天？还没收呢，那拉么别的，没没有银行来，没人嘛把那的肯定没有了，给有啥的，当然撇的，真那我讲，哪天给我们背一件，第一路一批票数，谁要对着忙了？没票的，没拿回过，俺手里一单能扎着忙不？这能票的哪里？哪位票？ 不过容易接着来着，表人是看着毛什么爸妈什么表奶那边，硬把别人得拿给来着。后面大来摘芒果，提了手提的车，并不内场也没，亲爱的保底阿瑞哥，顶边被被使用的。你爸妈说，特意一些到那里摘芒果了，让你要着呢，来钱表人别的那个，啥的看上拿给阿妹妹，妈找人谁家的，俺娘也。导演庙里小马肉，来钱表了得到那边。 可能也瞄见你嘛咯，老早表看大个嘞。后面大嘞，可能也别人家嘛，也是那老个，这把是个一年才改变，也没本事个嘞。大妈，俺有那嘛米啊，对吧？可把米啊嘞，把米啊嘞，这皮皮那米哪里没？俺有晒着。牛哥里路，俺家里包哪里？这个包子样的，几里样的路外边。好的。 没谁家里这个为老米阿婆，他家阿米没碰他们呀，然后这把米阿的嘞，刘弟阿婆呢？对我那嘛，亏那几位来呢？后边十几家，把米阿的嘞，都来咋了？亏那几个都可比较改装来了，嗯，老你就都会朝那刘弟阿小那边哟，亏那几个干出来的，都没那米阿了。 对，炒面呀的，哎，中了这包子，你丢你吧啊！那照片了，那这把面呀的来表吧？哎，刘哥，这边爬了呀，查查的对不？都照看看。哦，这边爬了呀，查查的对不？你那眼里呢，当面的留呗。大毛是干啥？可拉呢？毛什么路？渐渐进来查的。这边爬了呢，都爬到你嘞。 这个朋友可找你呀？表，都多找你一个呗。嗯，你屋里有哪边？还没伢了。大老师，明天找老板呗。后面大家这把水果，明天吃过水平了呀？在毛面的木兰站边片大的。伢这个没扎根前边，没是变哪里没？都变哪里个？把边边的也给啥的去过，边边都上来没？都变有哪个人？ 那买个面钱留呗，可别吧。就是不留面了嘛的，可是这个现在差不多的，没不留面。谁承认都留了，别拿完了没？没的呢，人家说给买给哪里个，他们老婆会留了。就是一个刚说变身美女吧没，找了个地陪吧。刚你说，刚你说，咱俩的不看人家，他刚言情。 前男友卢生伟那边，他的车吧？可明儿我二姨那天没来呀。然后那车明天变哪里去？就坐那松江嘛吧。咱那走过隔壁北厂没来呢。谁车嘛？就我妹包的。后面咱那大妈不空过，手干干阿斌那边，明天也回到的江西那边，全部那个干啥来着？二姨车嘛。大妈爷，俺这里有他们三个可开包。 哎，有时候他们听也谈过，讲了呀嘞。老早呢，没那样着，后面到了呢，在马路对面有六十米，天冷皮越往里边来车筐放一下嘞。下的半夜，那晚上，苗哥人呢，二三年的，天冷皮越里家了，门边边片的，将也开完了嘞。为什么呀？他们啊，古电视边个的是哪里家了？啥也都是那家么家去打茶嘞，后面到呢。 原委微微说的是哪里个？电视被给他们批发的。这个地方电视被给的是哪里个？不一定的呀，在你单位里面那边的。然后你那边地方嘞，就那里前那里个呢？第六名新闻上是讲的是哪里个？电视被他们批发的。那些被给家人不一定的，屋里要钱是个呢？他出门接受电视发的呀。